오전에 조금 더 이 상속 외 이게 모든 사건에 상속이 걸려요. 금전뿐만 아니라 명도뿐만 아니라 등기뿐만 아니라 사행위뿐만 아니라 채권자대위뿐만 아니라 경매, 압류, 추심, 가압류 모든 게 상속이 걸려가지고 이 뒤처리하는 요령을 알아야 된다고. 근데 뒤처리하는 요령을 알기 전에 그 전제 이걸 먼저 알아야 돼서 지난번에 이 상속 서류 보는 방법을 말씀드렸고 찬찬히 이번에는 상속 서류가 아니라 이제 상속에 관한 일반 지식을 보는 거예요. 그리고 이걸 토대로 법률관계의 성격을 보고 나중에 이따 소장 제기하면서 몇 가지 보면 그때는 쉬워요. 잘 보세요. 자, 상속 포기를 먼저 보면 실무는 뭐다? 책에는 상속 포기 신고를 하면 된다고 돼 있지만 상속 포기를 3개월 안에 신고하면 된다고 돼 있지만 실무는 이걸 어떻게 처리한다? 동사무소 신고하듯이 신고항으로 처리해야 되는 게 아니라 가사 비송 사건으로 처리가 돼가지고 심판을 받게 돼 있다. 심판, 서류 재판 대개. 그래가지고 이렇게 포기 심판서가 그래서 어떻게 나온다? 이렇게 청구인, 상속 포기한 청구한 사람이고 피상속인, 망자 적어서 이 최후 주소지 관할로 해서 이렇게 청구인이 피상속인 망, 상속을 포기하는 몇 월 며칠자 신고를 수리한다 라고 심판이 나와야만 되는 거다. 이 신고를 3개월 안에만 하면 된다. 3개월 안에. 수리는 이 경인지역은 서울 경인지역은 막 빨라도 5, 6개월, 6, 7개월, 7, 8개월 걸리고 그랬었다. 지방은 뭐 2, 3주, 한 달에 나오는 것도 있었고. 그게 이제 너무 오래 걸려가지고 말이 많았는데, 이제 사법보좌관 업무가 이게 확대가 돼가지고, 이제 상속 포기 한정 승인을 판사가 담당하지 않고, 사법보좌관, 경매 담당하는 사법보좌관이 담당하게 되면서 좀 빨라졌다, 요새. 빠르다, 요새. 예전에 6, 7개월보다. 그리고 이제 사법보좌관이 협의이혼뿐만 아니라 경매 인도명령도 사법보좌관이 또 특수재산권 매각 명령도 환가 명령도 사법보좌관이 하는 거로 7월 달부터 많이 바뀌었다 지금 며칠 사이에. 그래서 여튼 중요한 거는 꽤 걸린다. 여튼 빨라졌어도 여긴 29일 날 나왔다 지금 13일자 여기에 2013년 8월 13일자 신고인데 29일 날 와 2주밖에 안 걸렸다. 엄청 빠른 거다 이거. 여기 천안이라 좀 빠른 거다. 천안에 가면 천안도 바쁘다래겠지. 왜 내가 지방이냐 그러겠지. 아산 천안이 지금 근데 서울에다 비하면 시골이다 이게. 2주 난 깜짝 놀랐다 이거. 2주 만에 나온 거 보고. 근데 요즘은 전반적으로 빨라졌지만 그래도 중요한 게 뭐다? 신고해서 이게 수리한다고 나와야지. 어떻게 나오는 수가 있다? 각하한다 이렇게. 그런데 접수한 것만 가지고 판결을 못 내린다. 이게 각하될지 모르기 때문에. 왜 각하됐다? 3개월 지났다. 뭐가 잘못됐다 그래가지고 인감이 안 붙었다. 수리한다라고 심판을 받아야 되겠다. 그래서 실무서는 어떻게 한다? 소송 들어오면 상속했으면 상속 포기 심판서 접수 증명만 받아가지고 접수증 가지고 답변을 내든지 그냥 내. 나 지금 접수 중이다. 판사가 그렇게 내면 상대방이 그냥 취하는 경우도 있고, 그래도 버티면 이제 판사가 보류시켰다가 심판서 나오면 보내달라. 심판서 나오면 또 보내줘 이렇게. 그러면 이제 이렇게 왜 간혹 이게 수리한다가 아니라 각하한다가 나올 수 있고, 또 하나 알아둘 게 뭐다? 수리한다고 나왔다고 해서 상속 포기가 유효한 게 아니다. 어느 때? 이게 포기를 해놓고 알고 봤더니 상속 재산을 손댄 게 있다. 그러면은 포기가 무효다. 여기 포기가 수리했어도. 그래서 이제 이건 어느 때?
답변 썼을 때, 준비 서면할 때 상대방이 이제 소송을 들어갔더니 상속 포기서가 왔을 때 우리 방법은 둘 중 하나야. 첫째, 포기했다니까 손 들고 후순위자로 피고를 바꿀 거냐, 이순위자로, 아니면 너 포기 이거 무효다 라고 다툴 거냐. 둘 중 하나예요. 이런 힘이 생겨야 돼. 열의 업은 어떤 줄 알아요? 포기 들어오면 그냥 두 손 들어. 재판, 이거 그런 거예요. 이 재판이 소장 쓰는 거, 답변서 쓰는 거, 준비서면 쓰는 게 단계별로 얘기하기 어려운 게 섞여 있기 때문에 미리 말씀드리는데, 상속사건 냈을 때 상대방이 포기서가 날라오면 말씀드린 대로 무조건 이 순위로 기계적으로 가지 마라. 말고 이걸 무효로 만들 수 있는 것도 염두에 둬라. 거꾸로 상속 포기를 해주는 사람 입장에서는 이게 무효가 될 수도 있다. 손대면 염두에 두고 얘기해줘야